23 ตุลาឆ្នាំ 1994ថ្ងៃអត្តសញ្ញាណថ្មីនៃកម្ពុជា 23 ตุลา 2008ខ្មែរទាំងប្រុសស្រីចាំពេលាថាថ្ងៃខួប 27ប្រាំពីរធ្នុលបដិញ្ញាអូសទាញខេមរាទម្លាក់ជ្រោះ បតាមស្មារតីកិច្ចប្រំពរៀងអន្តរជាតិគៀងគិតដោយស្មោះប្រគល់គោលការណ៍ល្អឥតខ្ចោះជូនខ្មែរទាំងអស់ដោះបូរីហើយខ្មែរយើងមានសេរីភាពឲ្យទាំងមានព្រៀបជ្រាបសក្តីមានស្រុកជាស្រុកអធិបតេយ្យបូរណភាពដែនដីអីក៏មានមានទាំងឯករាជ្យឯកភាពជាតិផុតការជ្រែកជ្រៀតជាតិ ចោលឈ្លានផុតអំពើប្រៃឆ្នៃបំពេញផុតការរុករៀនពៀនសេមាតែបងអាយ៉ងបងគុំនេះមនុស្សគុំជន់ជិះនេះបដិការបំរើអានអែមផ្អែមអស់ចារំលោភមេត្រាចាចែងមកសិទ្ធិសញ្ញាទាំងប៉ុន្មានអាយ៉ងមិនបានខានឬខកតម្រូវចិត្តចោលខ្លាចវាត្បកខ្លាចវាហូតដកបកអំណាច 23 ตุลาវាកប់ចោលវាកប់បញ្ចូលយ៉ាងកងកាចក្នុងរដ្ឋធម្មនុញ្ញបែបលហេតលហើយហើយស្រ័យចេចាចថាងាប់ហើយកិច្ចព្រមព្រៀងនេះបិសតែស្លាប់ព្រោះចោលវាប្រាប់ជាចម្លើយតែសុពលភាពមាននៅឡើយឆ្នេះគុំប្រងើយរកត្រូវថ្មីគុំទុកឲ្យចោលវាអងអាច់ គុំជឿតាមមាត់បនចង្រៃព្រោះវាកាត់កោះកាត់ទឹកដីរំលីទាំងព្រៃអ្វីៗមកវាបោះឆ្នោតបោកយកជោគជ័យវាគ្មានគិតអីក្រៅពីស្បត់សន្យាតែខ្យល់ព្រោះវាក្បត់តាមពេលសន្មតបត់តាមគ្រោងវាចង់មកបោកពួកអឺរ៉ុបវាចង់បន្លប់បន្លំតោងឲ្យគេអនុគ្រោះលួសបងអោន លោះអស់ពួនផងពងដូចមុនតែគេមិនអសាទរឡើយគេចាំបង្ហើយហើយឲ្យគុនទង្វើអាក្រក់វាពីមុនគេបោកចៃគុនពូនជាភ្នំខ្លួនអោនក្បាលសុំមកចរចាមិននឹកស្មានថាគេសំងំវាបកធ្ងន់ធ្ងន់យ៉ាងចំចំបាត់អស់រឹកហមខំលាក់មុខអាម៉ាស់មុខណាស់ព្រោះខ្មាស់គេបែក ខំរិះរេកែអបសុកប្រឹងជារង្ស៊ីបំបត្តិទុកធ្វើកដោយកុកតែចុកឈាមត្បិតគេសម្រេចផ្ដាច់អនុគ្រោះហេតុតែគេឈ្មោះជួសអូទៀមឈ្មោះអ្នករំលោភសិទ្ធិមិនស្ងៀមជាអ្នកគំរាមសម្លាប់មនុស្សសម្លាប់ទាំងប្រជាធិបតេយ្យដែលគេបានច្នៃលៃបំផុសតាមកិច្ចព្រមព្រៀងបណ្ដោះ ផ្ដាល់ទុកឲ្យនោះជ្រុះទៅណាខ្លួនកាត់ចំណងចងមេត្រីពីលោកសេរីខ្ចីអាធិយឥឡូវកូនខ្លួនពូនសោកាហួសពេលហើយណាខ្លាសេដ្ឋកិច្ចព្រោះផលវិបាកគឺធ្ងន់ធ្ងរពេលអឺរ៉ុបឈរចំហសរាច់ចំហរឹងមាំមិនចាំល្បិចនោមខ្លាសេដ្ឋកិច្ចក្រិច លេចលួងផលប៉ះពាល់ធ្ងន់ដល់កម្មករកើតហេតុមិនល្អក្រហួសខ្ទង់ក្រព្រោះនយោបាយគិនគេតម្រង់គេត្រូវបោះបង់សង់រោងថ្មីគេដកចេញពីកម្មជាកម្មករគ្រប់គ្នាអស់អីឆីជំពាក់ថ្លៃផ្ទះថ្លៃអាគីវឹកវោវវីថ្លៃជីវិតអុកញ៉ាអុកញ៉ាច់ស្ដាច់មន្ត្រី សម្បូរចំណៃគ្មានខ្វល់ចិត្តតែដល់ពេលមួយព្រួយពិតៗនាយកចម្រិតឥតអាសូរនាយកត្រូវការបងចំពាក់អុកញ៉ាម្នាក់ម្នាក់ដល់ឋានៈធ្ងោត្រូវធ្លាក់ដុល្លារជួយដីជោឲ្យមានចំហត្រអំណាចអ្នកក្រឈប់ឈរត្រដររស់ងើបវីឆ្នាំងខ្មោះព្រោះលែងខ្លាច ស្រែកដេញពួកចោរកាន់អំណាចដេញពួកបិសាចបាចមរណៈពេលនោះប្រទេសកម្ពុជានឹងកើតវេទនាគ្រានោះចាក់
ព្រោះកើតក៏លយុកលុកដល់ថ្នាក់កម្មជានឹងបាក់បែកម្ដងទៀតអុកញ៉ាអុកញ៉ាស្ដាច់មន្ត្រីគួរតែគ្មានក្មៃលៃរកស្នៀតកុំចាំដេកនៅជីត្រីនេះប្រញាប់ឆ្លៀតជ្រៀតទីដល់តែបើចង់រក្សាទ្រព្យសម្បត្តិគួរតែខ្វែងខ្វាត់ស្កាត់រំពេះប្រមូលគ្នាគ្នាឲ្យញាប់ដៃឈប់ស្ដាប់សម្ដីនយោបាយខ្វាង បើមិនចង់ទេរេទៅផ្គប់ប្រយ័ត្នខ្លួនងាប់លុបសំណាងអស់ទាំងមាសពេជ្រអស់អីអាងព្រោះនយោបាយខ្វាងអាងជំរិតថ្ងៃនេះដល់ថ្ងៃពិចារណាមិនត្រូវសង្កាតែត្រូវគិតឲ្យយល់នយោបាយតល់គំនិតជំរើសក្រោយពិតប្រិតប្រាថ្នា23 ដងវល់ស្មាបំភន់មតិរិះប្រជាឲ្យភ្លេចសញ្ញាអត្តសញ្ញាណជាតិគេខំប្រជុំបង្វែងដានធ្វើឲ្យតែបានរំខានញាតត្រឹមតែដាក់ញាតស្កាត់អ្នកឆ្លៀតធ្វើបាតកម្មទៀតឆ្លៀតទៀមទីបកសង្គ្រោះចោលប្រោពិតប្រងប្រើគំនិតគិតរៀងរីដំណើរបដិវត្តរិះប្រជា ប្រកាសសន្តិនិវន្តជាចោលចាញ់ម្ដងនៅលបងសាជាថ្មីទុកទេសនាដៃរបូតខោប្រឆាំងលំលំបន្លំយកឆ្អឹងសល់របស់មកពីនាយកខ្វាងឥឡូវបានដំណឹងថាគណៈបកសង្គ្រោះចោលរបស់គឹមសុខាកំពុងតែព្យាយាមប្រមូលសមាគមនិងចលនានានាមកប្រជុំក្នុងលេះ ថាយកកិច្ចព្រមព្រៀងប៉ារីថ្ងៃ29តុលា1991រកចៅសុកមួយមកពិភាក្សាដើម្បីរកដំណោះស្រាយរកច្រកចេញសម្រាប់នយោបាយបច្ចុប្បន្ននៅកម្ពុជានាថ្ងៃទី13ខែតុលាឆ្នាំ2018ដោយបានបញ្ចប់កិច្ចប្រជុំជ្រើសរើសថ្ងៃទី27តុលាធ្វើបាតកម្មរួមគ្នានៅទីលានត្រូកាដេរ៉ូក្រុងប៉ារី តែមុនថ្ងៃសម្រាប់នេះគេនាំគ្នាទៅធ្វើបាតកម្មនៅទីក្រុងប្រូសែលប្រទេសបែលហ្ស៊ិកនៅមុខអាគារអង្គការសហប្រជាជាតិនាថ្ងៃទី19ដើម្បីប្រឆាំងនឹងវត្តមាននយោបាយខ្វាងនៅទីនោះនៅទីនោះគេដែលជាពួកមេដឹកនាំគណៈបក្សសង្គ្រោះចោលមិនអនុញ្ញាតឲ្យលើកផ្ដា ស្ដីពីកិច្ចព្រមព្រៀងថ្ងៃទី23ដុល្លារទេដោយយកលេសថាគេចង់ឃើញឲ្យមានតែគណៈបក្សសង្គ្រោះចោលនិងគណៈបក្សប្រជាជនយួនតទល់គ្នាតែប៉ុណ្ណោះដូច្នេះអ្នកណាដែលចង់ទាមទាររឿង23ដុល្លារ1991នោះត្រូវបានគេផ្អឹបចោលតែម្ដងទង្វើជាក់ស្ដែងបែបនេះបង្ហាញឲ្យឃើញច្បាស់ ខណៈដែលគេនឹងនាំគ្នាធ្វើបាតកម្មដែលបានគ្រោងថានឹងធ្វើនៅថ្ងៃ27ដុល្លារ2018ព្រោះគេបានធ្វើការអំពាវនាវឲ្យប្រជាពលរដ្ឋចូលរួមដូចមុនដែរហើយគេបង្ហោះតាមបណ្ដាញ Facebook អំពីបាតកម្មគាំទ្រថ្ងៃ23ដុល្លារឆ្នាំកន្លងទៅគឺឆ្នាំ2017 ផង តើនេះមិនមែនជាចេតនាបកប្រាស់មតិសាធារណជនប្រកាសទេឬព្រោះការចេញមុខការពារកិច្ចព្រមព្រៀងប៉ារីថ្ងៃ23 ដុល្លារ1991ពេលនេះជាការទើបតែភ្ញាក់ពីនន្ត្រីនិងជាការប្រើកិច្ចព្រមព្រៀងនេះជាឧបករណ៍ស្រោចស្រង់ប្រជាប្រិយភាពរបស់គណៈបកខ្លួនដែលស្រុតចង់ដល់បាតដោយស្នាដៃបង្កើតចលនាសង្គ្រោះជាតិរបស់លោកប្រធានលីឡេង គូគំភ្លេចសម្ដីនយោបាយខ្វាងដែលគាត់ប្រកាសថាគាត់កំពុងតែអូសទូកបណ្ដោយទឹកគឺគាត់ជាអ្នកស្ថាបនិកនៃកិច្ចព្រមព្រៀងនេះម្នាក់ដែរគឺគាត់នឹងគ្រប់គ្រងសេចក្តីសើរឺកិច្ចព្រមព្រៀងនេះឡើងវិញប្រសិនបើហត្ថលេខីទាំងអស់គេព្រមលើកប្រជុំឡើងវិញបើប្រជានុរាស្ត្រកម្ពុជានៅក្រៅប្រទេស មិនចាប់អារម្មណ៍ក្នុងរឿងចង្រៃរកបែបនេះទេហើយនៅតែនាំគ្នាគាំទ្រគណៈបក្សសង្គ្រោះចោលតទៅទៀតនោះសូមឈប់យល់សុបិនចង់ដូររបបផ្ដាច់ការរបស់នាយកខ្វាងទៀតទៅព្រោះគណៈបក្សសង្គ្រោះចោលប្រើគ្រប់មធ្យោបាយទោះថោកទាបក្តី
ย่อของตรอของดำใบจมร้อยอ้อยปริเจนุเรียพร้อมตัวตัวโยกกาจ่อจ้าจิมวยในโยกว่างขนงเละมังรูปมังรวมจีดตั้งอนาคตมาดองจีดกิดดังท่านในโยกว่างกดปฏิเสธมันจ่อจ้าจิมวยโปรตีนเล่นขณะปะสังโปรเช้าสำรังสีเต้แต่กิก็มันต้นจบ้าท่าในโยกว่างกดปฏิเสธมันจ่อจ้าจิมวยโปรตีนกำสุขาในหลายแดอันเลวสังเกตเคยถามรอลกาจอจาจิมวยในยุคว่างตัวตามกรอมตกหรือเลือตกกระดในยุคว่างใจเมียนเปรียบเจียนในคือกดชนะชนะรอโหดหายบะเมียนกาบังคอมอ้อยทวีกาจอจาปีสหกุมอันตรายจิตก็ได้ก็ในยุคว่างบังเกิดพฤติกรรมยกเปรียบสั้นเติบกดพร้อมจอจาในเปรนี้กฎมันบรรจุนปฏิภูกฏเมียนเชียงวนอ้อยมกจอดชาปัญญุสหะสัพเพียรกโดยบังหานธากำมันเชียกรุปสติมนุบาลตรมตรนะหายมันบานลมเอียงปีละทิพระเจ้าทปไตเตปันแต่สหะสัพเพียรกก็เมียนเชื่อบันเตกนาเตหายทำจังปฏิสัตย์ละตะพอลในกาบชนอดทั้งไอ้ที่มาไฟประบวนกะกระดาษคำล่องหมกพองดาวิจัดตกทางจิกาบอชนาทลับแหล่ใกล้ใกล้มันอายตัวตู้จากบ้านเลยนี่ที่ปราชัยกูอายอำมาตย์มวยแต่เฮ้ยจำไหนในโยกขวางก็ทลายพระนามสหะสพีรกอัมปีกาอภิวัตหนึ่งอัมปีกาบอชนาทจีปะหุปะโดยมีสำเร็จปัดสบใบพิโรยรบบประเจนโอเรียกำมันเชียความตรอหนึ่งอัมพีกากรบกุลกาประเจตบตัยในรบบกอดป้อนตายสหสพีรบใบเชียรมลกอดอ้อยกอดกรบสถิมนุษย์ในกำมันเชียอ้อยดาวเลยลุกกำสขาอ้อยมีนเสรีทิพย์อ้อยบ้านปิงลิงอ้อยลุกจับห้ามดำนางเรียมรอยดับประใบเนี้ยมันอ้อยทัวนโยบายเจงตัววิ่งนี่จีประใจกูอ้อยอำมาตย์จะทำไมหมดเทียดอย่างน่าก็ได้จีมือคืนท่ากลุ่มนิพสติกิจปีสหรัฐอเมริกหนึ่งปีสหสภีอรบโดยบังเกาะพระดมกอลขนงธนีกีระบบมนตรีระบบกรมกรสานในโยควังหนึ่งในโยควังพตอลมันทัวอ้อยกอดหนึ่งปะปูกอดงอบไตห้องเพลียมเพลียมเตปรุกอดเมียนพระเจริญมหาศาลแต่นึ่งปะปัวดอลประจีปุลกอนึ่งประจีกาสิกออย่างทุนทุกประกอบนะมีอย่างเทียดในเฟลนาควตโตชโรกอดหนึ่งเงี้ยตัวประมูลพระปุ๊กออกญาโยกหมกดอสลายปัญหาขนงเละระซาสเทระเพียบนโยบายปฏิขนงเหมือนขานกอดนึ่งโยกตัวบำเพ็ญตำรากาหรือบอกกอดโดยจีตำลางประคายอัยกรรมก็ดำใบชี้เวียงโกดกรรมหรือทำลังพระคายเอาแต่เฮียนดำใบระซาเพะในเพียบระบบปูเกจมปูกอดและหนึ่งละตาระบบปัญญาไอกระปะระบบกอดอาจมีชีวิตรูปบ้านดอลปนมานฉน้ำทิศตาระบบนิติมวลระบบกอดกบฏประจิจิตขลุ่นบอมราประโยชน์โปรตีอันเอ็มหนึ่งโปรตีอัตโตเฮียกบฏเตียงสมใดระบบขลุ่นมาดองจะปีดองโดยจีสัญญาถ้ากัดได้หรือกัดก็กระเวนเจ้านุเถื่อไอ้มันเตรียริชกาหนึ่งประชีโนเรียนึกตรวมรู้ดอกทั้งไงน่าเธอคือตรวมบัดพเนกบัดหมดมันเฮียนเตี้ยเตียนดอกทั้งไงน่าแล้วบานเคยมีนเนี่ยวิเพียมูจำนวนฉลาดแต่เลือกปัญหามองในเย่โดยมันเฮียนเตี้ยเตียนจำตีហើយមានតែអ្នកក្រៅស្រុកទេដែលហ៊ានតិចទៀនរិះគន់ចំចំមានខ្លះជាប្រតិចចំចំទៀតផងក្នុងចំណោមអ្នកទាំងនោះអាលាវសង្កេតឃើញមានប្រធានវិជ្ជាខ្លះដូចជាប្រធានវិជ្ជាខ្មែរពិភពលោកស្អីគេនោះក្រៅពីតិចទៀនមេដឹកនាំកាន់អំណាចនិងមេដឹកនាំបកប្រឆាំងមិនអស់ចិត្តហើយដោយគ្មានអ្នកឲ្យតិចទៀនបានទៀតក៏មិនដឹងมันดังที่ระมอกกบาลไอระบกอดเติบกอดจับติเตียนเนะปะดิวัดกาชุกถามีนคณีแต่มวยทำบ่อสว่ากึดแต่ทัวสกรรมอภิบแต่ไอ้เอง
mình prom từ chỗ rôm nặng kề sao? Cốt đằng đại tá tha bà đi vật ca chu chỉ cho lan na rầm đỏ sọc, mình men chia cam mặt sắt rập bỏ mà nó mới khóm đôi cái nắp bàn nhỏ bài tê, tại chỉ cho lan na rập bỏ bị chụp rớt cam mình chia chẳng nông chẳng cả đại sọc, có trời thể miền mày được nuốm, giang tách có môi tầm bỏ sọ đây. Xong bấy tay vịt trụ rồi bà cốt có miên tay môi tầm bò sắp bá đôi chạy khả nịa đại. Còn tay vụ kế miên khả nịa môi tầm bò mên. Tay mình mến lột cho lột láng đôi sắp bá đôi bụ cọt đi. Vụ vụ kế không thua sẽ cầm một hiệp chăng giúp chăng thế này. Hót xong chai cầm lạng lời. Kế mình bán thua này dô bái bỏ mô sông xong bót đôi mê khả nạ bạc. หรือโปรโมทปัจจัยอดชบโชโดยวิจุเข้ามาปีพบโลกไอจีนุเต้เจ้บริจาปัจจัยตัวคลุนดำใบทัวสกรรมอภิบกิจเมียนตรังกาจมหน่วยปีบอร์เตนาเต้ก็โดยดำใบทัวเอาวิจุปฏิวัติกาชุบเมียนดำนาคารบชนำจับปีชนำปีปอนดำมวยมอกไอโกดาวระบอกเก้คือคอมปงเรื่องสติสัมปันจะเนี้ยจีด ดัมเบิลรุมลมระบบปฏิการบ้านนี้อยู่ขวางจีปิเซ่ดัมเบิลรุมดอกเมียตุพุ่มอ่อนเมียนไอจีจังปีกระยำเชียนเปียนระบบยวนพวกเกมันได้ตีเตียนหรือแต่เดียววิจุขมาปีพบโลกไอเกนุซอกท่าจีวิจุมาเรียลมาเรียลโดยดัลปฏิวิจุนี่แต่ในแต่โพลคนไอโนเต้พวกเกมันได้นักสมานท่าวิจุนี่ วงเวียนจีดลุกตึกประหดลุกกระบาลอ้อยขณะปะนโยบายขมายหรือเจ้าละนะขมายหน้ามวยเตะเลวทุลบสลับวิจุปฏิวัติกาชุบหยกหน่อยได้ใต้รหดหมดตัวไงนี่มันตอนคืนพวกเกทัวไว้โคปีโกลการะบอกพวกเกเลยคือทัวไว้ไอ้โคปีชันแต่ประเทศนริยกรรมมันจีโดยจิตใจโจรม หรือความตระกับบัชนอตตุกเชิงเกรย์อ้อยบอนในยุคขวางกบฏเจียดไอ้หนุ่ยเฮ้ยเกี่ยวกับมันจับตุกบอนจุนกบฏเจียดหนึ่งบอนซุ่มกระลมกบฏเจียดถ้ามันเหม็นเจียสตร์ระบบประจิตเจียดกำมันเจียเลยเกี่ยประเดี๋ยนี้ต่อตั้งประชังนั่งระบบอายองมาฟิอาระบบในยุคขวางนั่งอำเภอเชียงเปียนระบบจันยวนลุกตราบันสำไรตุกตามมัจจุบันน่ากระดอย พวกบาเกียนบาบัวขมายสถาปนาประสานองค์วัดตุกจีนมัตตุรุในวัปปะทอขมายขนมแดนใดโปรเตสต์ตีกิมันจำเทวดาทะเลปีเหลืองเมฆโดยจิมปุอัตโตเฮจันบาดดอลลาสังกัดกบาลเนศสถาปนาหนุ่มตีกิสกจัดเพื่อไว้ตามสมัติเพียบนึ่งตามรัตเพียบแต่อาจเถื่อบานกิมันสกบันจังเป้าผนัยตี กินน้อมขณีบรรดาบรรดาสมารดัยปะเดวัดดอลประชินุริยกรรมบัญชีก็มันแมนดาวิสบันได้พรุ่งที่ศึกษาตั้งปิจารณ์และคณะเนี่ยนโยบายการอำนาจปิจารณ์เนี่ยนโยบายประชังปิจารณ์ประชินุริยกรรมบัญชีปิจาวิวัฒน์ในนโยบายในกรรมบัญชีปีปฏิการในนิยคังวิภพโลก หนึ่งปีนั้นเนี่ยการนโยบายการบริหารระบบผู้มหาอำนาจจังเสรีจังก็มันอีพองบาสกรรมเพียบขณีติแต่ปรากฏประชีระบบผู้เกี่ยมันต้อนบานเทอร์ออยอันซอมคลอยโดยผู้ขณีจารันเตส่งวิจุมรีลมรีลขมาปิภพโลกไอเกนุปิจารณาโดยยุติท้อออยพองโจ ขยมบาทปูจอลในปฏิวัติกาชุกโสมจุมเรียบสัวบองโพนจุนรวมจิตในสดับวัตชุปฏิวัติกาชุกแต่งขนมสลบแต่งกลายสลบปีทั้งไงตีปีดาวทั้งไงดับปรำใบตุลาปีปอนดับปรำใบขยมบานทวดดำนาเตสจอตามเสียควีบาลีเอเซเลเบสในประเทศอันดูเนซี คือทวีตสจอนเลือกเกาะปีคือเกาะบาลีหนึ่งเกาะสุลาเวซีหรือเซเลเบสมนเปิลเจนดัมนาเตอประเทศอินโดนีเซียเกาะบาลีหนึ่งสุลาเวซีการุ่งช่วยแผ่นใดเลือกเกาะลมบกบานเทอร์ออยปิภพโลกไทยบารมหายบานเทอร์ออยมนุษย์สลับ
chết mùi bọn nè, mùi sắp đà môn ngay trên đầm ná, nơi lưu có xe lê bếch miền xu nà Mỹ, đã thơ ao rồi chết chôn nơi tì krong, bà lú, sạp chiếng bì bọn nè. Hãy đưa vấy bàn chìa khả nhóm thơ đầm ná tế cho nơi bà tế ảnh đu nè dì. Tì mùi bà tế ảnh đu nè dì kì chìa bà tế thật nơi khả nông à dì thế à khả nế đôi bà tế Campuchia đài. Bà tế ảnh đu nè dì miền bà vọt vật bà thóa chìa dù ổng vai nam ở hai khả nông tầm nhẹ tầm nông. Chỉ mỗi bà tế nền nế khả nông đám bán à dì phía à khả nế ní đôi chìa bà tế Campuchia bà tế ประเทศไทยประเทศมาเลเซียและประเทศอินโดนีเซียมีนวิชาลพิษมุ่ยเลียนประมุนรอยบุญปอนประมรอยหกสับประมุนกิโลเมตรกะเรสับทั้งไอเมียนประเทศเนเธอร์แลนด์นังอนุประเทศเนเธอร์แลนด์ประเทศเนเธอร์แลนด์คือลูกโจโกวิโดโดประเทศอินโดนีเซียบานไอกะเรขนงชนำมวยป้อนประมบุญเรอยสายสับประมบุญกล่าวการดักนอมในลูกโซการโนได้ประกาศไอกรีกนิตังปิชนำมวยป้อนประมบุญเรอยสายสับประมลูกโซการโนบ้านรวมล้มเรียกเชียนในยมอินโดนีเซียบรรทบมกลูกสุฮารโตบ้านดันดามอมนัดขนงชนำมวยป้อนประมบุญเรอยหกสับประมให้บ้านกันอำนาจระหดหมอกดอชนำไปป้อมประมวลรายกายสับประบายเติบลูกสู่ฮาร์โตโจชังปีดำไนตามการเก็บสังกัดปีประเจชนอินโดนีเซียนังปะประชังคือครองโกนไซลูกสุการโนสับไงประเทศนี้ตัดตัวบ้านในยุนตะกาลทิประเจทปไตยละอ้อขนมอาซีเพียอาคเนประเทศอินโดนีเซียมีตุ่มเนะตุ่มน้องขนมธนะเชียประเทศมันโจลปะสัมปอนกรมนิริลูกเสรีกาจำนวนดัชเซียนุนุรัวมีนซอนิสต์ในตีกรงบันดงขบายตีกรงจาการ์ตาได้เป็นนูมีนลูกจูเอลายลูกเนรุในประเทศชนหนึ่งประเทศอันเดียบานโจรวมคือประวัติในโยบายระเวียงเซียนุจูเอ็นไลมาสิตรงในรุโฮจิมินิให้ได้น้อมเอามีนปฏิกาเนียนี้ในการประจิตประโฮดหมกดอลสับทั้งไงปัจแม้แต่ขยมจวบประวัติแบบนี้เมียนรัฐเพียบตามดานปฏิกาจิตหนึ่งอันประจิตก็ด้อยก็ขยมบานดังคลาคลาถ้ากรมอาควาฮอนไซน์เวียบานเตอร์ญี่ปุ่นโจรวมองประชุมในขนมเวติกาสตักหนึ่งในประเทศอินโดนีเซียขนมดำนาเตอร์ประเทศต่างปีนี้กรมอาควาฮอนไซน์เวียบานอวดปรับประจีจิตขมายได้ผมบานตัวดำนังกรุบกร้อนถ้าคือจิตจุกใจระบอกปุ๋ยเวียในบอร์เต้ขนมกรอบคันได้บอร์เต้ตัวตัวสควอลรับทับพิบาคลายคลายสะเพียคลายคลายเราบอกเวียนในญี่ปุ่นอาควาออนไซน์ยึดประกาศหาเวียนังกาเปียทัพปฏิยาเพียบกรรมปัจเจจะได้คาดมันอ้อยบอร์เต้ทั่วกาเก็บสังกัดบัญชีกลุ่มเรียมตามจัดโนเต้เมียนในท่าเออร็อกเกย์พร้อมเปรียบดะตอนการเศรษฐกิจตะลึกกรรมปัจเจคือดอกโหดกิจพร้อมเปรียงอันกรุปนเลยตุ่มนิ่งเนียนเนียต่างอ้อเลือกแรงแต่อาวุธปลัวนักน้องกิจพร้อมเปรียงและมีนยนตกาประมวยคายมาดองประมวยคายมาดองคือดำเรืออ้อยประตินิมวยนิมวยกูรุกสติมนุษย์นั่งหลักที่ประเจติปไตยแต่เติมวิญญาณเวียนมันบานกรุบสติมนุษย์นั่งหลักที่ประเจติปไตยในการประเจติคือเวียนบานรวมเลยปะประช่างคือปะสังครุเจ้าดอกโหดยาวลำนายลำนางเรียดอกโหดยาวลำนายกรมปรึกษาคมสังกัดอริยธนีกรงรวยหายเวียนเฟื่องจนเรียบจำกาบอชนาทปะหุปะเมียนมาไพปะตายตามปิดคือบอลเล่มบอลลอมคลายคลายลำใบเว็บบานตัดตัวมาร้อยมาเพย์ปรามอาสนะสับไงการปิเจคลายเจียประเทศไอกับปะโดยเฉพาะเอรอบหนึ่งดักตอนกรรมคือการดอกโหดสถิตตัวบานการอุกรุปนปีเอรอบแต่เลือกการปิเจียเมียนกาเทวอ้อยประเจี๊ยดขมายหนึ่งสหชีพ
เจียนโยจุเจียนโยจักปลุยบารมเจียคลังยื่นโยธาเอรบกัวแต่ดะต้นกรรมคลังคลาบ้ามันดะต้นกรรมคลังคลาเต้นุอาควะปะปัวเวียนั่งมันหย่อนยืดบอนโตกาเก็บสังกัดบำบัดสถิสไรเพียบซาระปวดละเมียนสหจีบสมาคมหนึ่งบังเกิดเจียอะนิเตระในกรรมปเจเต บาเมียนปัญหาครั้งนู้ประเจี๊ยดขมายเจี๊ยบไปใส่กรรมกอประหารประบายแสนเนี่ยในขนมมกรบบอกัดเด้หนึ่งเงือบบ้าเบาเก็บสังกัดดะสมเพียรแต่เลือกอาควาอ่อนแสนดำใบอ้อยถอยกร้อยหมอกตามกลุ่นเหล่าลัทธิประเจี๊ยดตะปไตวิ่งเจี๊ยบไปใส่อ้อยโกรบกิจพร้อมเพรียงปารีมาไปใบตัวล้าไม่ป้อมประบุรกายสมมุ่ยแจ้งนี่คือเจี๊ยบสมเพียรในประเจี๊ยดขมายขนมสลบหนึ่งกลายสลบแต่อาควาเวียนในแต่ประกาศทวีระซา อัฐปไตยเพียบในกัมพูชาดอได้ตามประอาอัฐปไตยเพียบระบอบเวียบานคลายเจียอัฐปไตยเพียบกัญเชียบอร์เต้คือกัญเชียยวนกัญเชียจันพรัวยวนวิชเกียลเยาได้ปรมประตูขมายให้การกับก่อตรอลติดตามสันทิสัญญาบำเพ็ญบรรทัดปีปอนพรำได้เวียบังคอมเอาสไลด์ใส่ฮามันนิติงมงโจฮัตทะเลคา เราจะอ้างเตลือจมนุ่ยจะบ่มนอลในประเทศฉันเติมอาควาฮอนซานเวียปล่อเฮินประชังสหรัฐอเมริกาออสเตรเลียแคนาดาหนึ่งเอรอบละหายฉันหนึ่งยวนเวียบานตัวสกอลัตพอลในกาบอชนาทในกัมพูชามุนเปิดได้อาควาประกาศลัตพอลนุเตียพ่องจำนายได้ใส่ฮามันนี้คือกรณ์แต่จะได้ติงมูดำไปประทับตราเอาไว้ได้อาควาฮอนซานจังบานแต่ปนนอกโดยเจียทำไม ในชั้นปีปอนด์ดับลงไปหลายติงโมงบานโจฮัตทะเลคาหรือการแต่งตั้งอาควาฮอนเซนเข้าแบบบอดในรัฐธรรมนูญดังใบอ้อยอาควาฮอนเซนอายคลายเจียในยุโรปมันไตรให้บังการบานรัฐทับิบารัฐทัศเพียได้รอลุ้นบนเปลวเตยจะปนเตอร์อินโดนีเซียเตอร์ยุโรปเตอร์ตุรกีหรือก็เตอร์สหรัฐอเมริกาองค์การสหประชาชาติละ ดูชนะการต่อสู้ในกัมพูชาอาศัยเลยประเทศเจ็ดขมายครุนไออาศัยเลยเนี่ยนโยบายขมายอาศัยเลยสหชีพเลยองค์การสหประชาชาติเมียนนั่งอาศัยเลยอันตรายเจ็ดปมแมนอาศัยเลยอาควาฮอนเซนครัวซาเวียปะปัวเวียมาฟิอานั่งปะ ประเทศจุนได้เจียขย่มกันเจียยุนฮานอยหนึ่งจันนุไลขย่มบานเจริญเรือยกาทวดำนาติสจอเจียเสกฟินในประเทศอินโดนีเซียคือดำใบยลปีปะเล็กบดในโยบายภูมิศาสตร์สังคมวัฒนธรรมในอาซีเพียอาคเนตโปรประเทศอินโดนีเซียทัดในขนมดำบอลอาซีเพียอาคเนตทมเชียงเกย์ให้ประเทศอินโดนีเซียคือเจียประเทศมวยขนมประเทศประมวยและบ้านบังการสหกุมอาเซียนนิลางในขนมประวัติศาสตร์ดอยูหลงคือประเทศอินโดนีเซียให้ได้เมียนตุ่มเนตตุ่มนองเจียจนเชียด โรเวียงประเทศมาเลเซียประเทศไทยประเทศกัมพูชาให้ได้ขนมอัดดัตตะการสไลด์เซนุนังลูกสุการโนสุฮาร์โตจูเอลไลลูกเนรุละบานรวมประจุมคณีลำนางเอาประเจี๊ยดนิมุยนิมุยในอาซีเพียคเนให้ประเทศอินโดนีเซียก็บานทวีเจสหประเทศเจียมุยประเทศบารังในซอนในสัตติกรงปารีมาไปใบตัวลาไม่ปลอมประบุรกายสมุยดำใบดอสไลด์ปัญหาขมายได้ ในเยปีวัปปทวันในประเทศดูนีซีวิ่งขยมจับอารอมปีเอาไว้ได้ขยมบานเคยในลึกกอดซูลาเวเซียหรือเซเลเบสนาตีนุสำหรับขยมเอาไว้ด้วยเจียในประเทศกัมพูชามนสมัยขมายกระห้องรมเลี้ยเอาไว้ในประเทศกัมพูชาคือขยมเคยแต่สำบายโดยแต่ขมาย ซองเลือสอซอเชื้อสอซออัดสอซอสีมองให้เกจิ่งจำมวนเตียชรูโกนุกรามเตะเก
เกษตรฐานเนี่ยเปราะเบืองเปราะปังกระไซให้บรรทอรวนในขนมจงกัดหมดเหงื่อเจ็บพุ่มดัดสรอยาบรรทอระซาตุ่มเนียมตุ่มลบจะละได้คือเฟอร์สไลด์ดำบรรลัยบังกาดำนำกรุบมกในขนมเปรย์ในตามเชิงพนม มีดำนำดำโดดในกัมพูชาเจดงเจดสวายเจดทนาวเจดอมเปอร์สปือมะขดไซมาโกรละแดนลอมเอาขยมพญะครวนเปรตทาวัปปะทอตุ่มเนียมตุ่มลบในกัมพูชาคือโดยเจวัปปะทอตุ่มเนียมตุ่มลบในประเทศอันโดนีเซียนิได้เข้าคะแนนแต่ในปีนี้คืออากิสนีบานโจลต่อดอกรุบ จะหล่อห่อในขนมประเทศอินโดนีเซียพิเศษในเลกอสุลาเวซีได้ขยมบันทุกเสนียในประเทศอินโดนีเซียการรวมในดาวิเมียนซันติซอกเมียนซันติเพียบระเวงในการศาสนาเนียนี้ทั่วขยมจับอารมณ์คลังอุติฮอดโดยเจนในเลกอบาลี ชนเจ็ดอินโดนีเซียเพชรานกันศาสนาฮินดูรีไอในเลกอสุลาเวซีหรือเซเลเบสประเทศชนเพชรานกันศาสนาอิสลามทั่วอกยมนักบกดอลเวสนาในกัมพูชีกราวมกาการกับระบอบอาควะฮุนเซนได้จับตังปีระบบขมายกระหอมปลดปลดเมาส์คือเว็บบานลุกลวนเอาย้วน ดังใบหมอกเบาประมาเตเชียดขมายหนึ่งอ่อนประเชียดยกกระโปรงเปลียงปารีมาไฟจะไปตัวลำไปปอมปรำบนไรไกลสมวยเทวจิตชนวนยกระบอบริเชียนยมสไลเซียมันนี่สไลเซียโนเทวเจียอุปกรณ์บัมมาราหมาฮิจตาตัวครูนระบอบเวียนหนึ่งบัมมาราหมาฮิจตายุนฮานอยได้จังลิฟตักได้กัมพูชีและชนะเวียบานพุทธพออันตรเชียดอันวัดลัทธิประเชียดทับปัต ไตคลายคลายเฮียนสไลทาโซเจอขมายเจอโซดาวิเมียนกาควมโตรปีอาลีเฮอาโตรปองอาไมอาทาวกรุปติตี้ได้เฮียนประชังหนึ่งอันตรจิตตามปัจจุบันได้ชิจวนชันเตะในประเทศเจ็ดขมายบอกประมาเตอันตรจิตหายดังเนี่ยประชังดังปะนโยบายประชังดังขมายได้ประชังเวีย ดาวเวียเปิงเลยยวนเลยฉันหายสไลด์ปล่อยช้างหรือก็เบาประมาเตจิตหนึ่งอันตรจิตตามลัทธิประเชตปไตยสมบกคราวโดยฉนัยบาคมายมันนองหนึ่งเงือบหรือบอมระได้ระบบรายการในอาควาออนไซน์ปีกัมประเชตเตในขนมเปลมวยดาอันตรจิตเกมเมื่อเคยฉบับปีจารัดอากระมหัจตาอากระ ฉันแต่อากระในกรมอาควะฮอนไซน์หนึ่งจะวายยวนจะวายจันระบอเวียนุประเชียดมาหนึ่งประเทศกัมพูชีหนึ่งบอลโตรุ่นละขนมมหันตรายต่อตะเตียดปลัวคือจะระบอบอะนิเตอร์ได้อาควะเวียกุมริมกุมไฮประเชียดมาโดยเจียสำลับเชียวิเจียไกมเลยปิสัตเปริกาละไฮ ขมิ้นชันเตะเราออกเคยบังหายในกาปตุลัยคืออาควะเวียอนุญาตออยเมียนอมปื้อปกรลุยซีเจริสังกุมขมายดอลช่างลำใบจันจำปัวอาลีเฮอาตรอปองอาไมอาเท้าลำใบบัมราระบอบเวียดังนั้นคือจะระบอบอาควะจนปลายกา ปัจจุบันในเวียกลมปงปรังปลายก่อสร้างวิมีนชนะชนะคือเจอวิมีนนิมัตตรูปในนโยบายเดริชานระบอบเวียประชังประเจจิตขมายเจมนุสเจิตโดยชนะปฏิบัติการชุกเมียนกะระในยกัจเจมวยประเจจิตขมายก็หล่มเลื่องนิมัตตรูป ในอำนาจประชาชิจวนประเจจิตขมายอ้อยบ้านเจ็ดหลักคาดโดยเชียร์ไตรไตรมเลียวิเมียนชนะชนะระบอบอาควะคนแซนระบอบเวียนนี้อ้อยบ้านเจ็ดหลักคาดแลมใบเพื่อเอาสเตอารามในประเจจิตขมายทูสราเชียร์ศาสบายโดยชนะปฏิวัติการชุบโยธาประเจจิตขมายไตรแต่รมเลียวัปปะทอดังระบอบอาควะคนแซนไอกระปะ แบบสับสงไงให้รมเลียวัปปะทอปกอรลุยไอ้ขนมเชียงได้ปมบานเพื่อไอ้ประเจจิตขมายสกอลในอัฐปฏิยเพียบในระบอบกรุกรองอุติฮอ
อาเชียกระตะเพียบในสภีอาเชียกระตะเพียบในรัฐบาลอาเชียกระตะเพียบในตุลาการในกัมพูชาโนเตอาควะฮอนเซนเวียนปราอาลีเฮอาตรอปองอาไมอาเท้ากือวัปปะทอนิตอนตะเพียบดำใบชิชวนบองกราบประชีจิตมากรุปติตีโดยฉะนั้นคือเจ้าการในยกัดในประชีจิตมาได้เตยแต่นอมเงือบ แต่งครองสรกแต่งกลายสรกให้กรมตัวสกอลรัฐบาลอาควาฮอนเซนสเพียคลายคลายในอาควาฮอนเซนหรือก็สถาบันรัฐเนียนเนียสร้างแต่แต่งอ้อได้ครบครองโดยอาควากรัวซาเวียโกนจาเวียมัฟชาหนังปะประชิจุนกันเจียยุนกันเจียจันกลายเป็นนี้ในอันตรายจิต ก็เกสังเกตเคยได้ท่าอำเภอปกระลุยในกัมพูชาเพื่อเอาประเทศนี้คลายเจ็บประเทศเล็กปรามในขนมปิภพโลกเจมุตานจิกิสตองทัดในกรอยประเทศชาติเล็กบุญอังกูลาเล็กใบเวเนซุเอลาเล็กปีนังเยเมนเล็กมุยรีไอประเทศซิมบับเวชเนกัมพูชาคือเล็กปรามใบเลี้ยวเล็กมาไพปีนี่บาตาม การจัดทนาในเวิลด์อีโคโนมิกฟอรัมได้เชื่อสันตัวสำหรับออยออนประเทศปีนัดตามดานการฟื้นวินิยุเนียนเนื้อในขนมโปรเตสแตงนุในขนมกาตอสูประเทศเชื้อขมายไตรแต่เมียนโกลดาวรูปเลียรัฐธรรมนูญปัจจุบันในแจ้งตัวอาควาเวบังกับจึงจำคติตีอ่อให้ฟื้นวิสาธนกรรมประมวลเลือกหมกหายมันก็รบสมารถในรัฐธรรมนูญนิติ ให้วิจารณ์รัฐธรรมนูญนี้เพื่อเจริญชนวนดับใบปลาสถาบันรัฐสถาบันสเพียสถาบันตุลาการสถาบันตัวปลิ้นกอบากองเรียบวัดอัลละดับใบบัมราห์มหัจจตาตัวครูนบวิ้งกรมเวียนังบัมราห์มหัจจตาจนบอดีย์ยุนจัน โปรคือดำใบทวยนาเอาไอ้กัมพูชาเมียนสถาบันจะมูลฐานรัฐธรรมนูญจะมูลฐานดำใบกัมพูชาอาเทกาอภิวัตในขนงยุติทศสันติเพียบสันติสุขนี่ให้จักรต่อสู้ปฏิบัติในประเจี๊ยดขมายดำใบกาเปียสถิมนุษย์นั่งหลักที่ประเจี๊ยดปฏิให้ดำใบเตรียมเตี๋ยเรากัดแต่ยั่ว ในกัมพูชาลางเว้นคือดำใบออยกัมพูชาเมียนอาทัปตายาพิบปัดปรากฏปมแมนจะอาทัปตายาพิบตามบอกโบมดได้อาควะกักอาเพียนเวียนในเย่มาดองซอมาดองขมายมันก็รบปีสเตซัมปัญจเนะโคขบาลเวเจมนุสเจเตฮัดในไฮบานเจียปะเดวัตกาชุกตกอาควะฮอนซานเจจุนเดริชาน ได้ชิจวนเลอประจิตจิตมาเจียมนุษย์เจียดโดยใช้ระบอบเวียกิเจระบอบเดริชานระบอบอัจฉริยะอนิเตรัตรวกรวมกรบชันแต่ในประจิตจิตขมายเจกามเมืองในประจิตจิตขมายท่าจะซับเดริชานโดยใช้เชื่อรวมอาควาฮอนซานดังกรมกรุสาปะปวกเวียบ้านบังการระบอบเดริชานจับตั้งไปเวลางกันอำนาจตามกาบรรทบดาวยุนฮานอยเมา คือจงชนะมือความปรำบนรอยจัดสับปรำใบหรือดามชนะมือความปรำบนรอยจัดสับปรำบุญไงปรำเปิลแม่กะลาในอันตรายเชียดพฤติกาทมทมอย่างเฮาหน้าบุญแต่เธอเอาอันตรายเชียดหนึ่งปะในวัดกาชุกชักอารมณ์โลกโพลบิยาในปฏิกรรมรุนบานจบชนะอุด ทวีเจียประเทศเนเธอร์แลนด์เจริญเลือกตีปรัมเปิลขนมกาบอชนาวได้กู้ออยอันตรายเจ็ดตกจัดบ้านตัดตัวเลยจัดสมวยขบีปีเพรย์เลยในอเมริกันดาวสหรัฐอเมริกาบังกัดจมนวยปีประเทศกัตเตมาลาฮองดูรัสเอลซาลวาดอร์เราเจ้าท้าประเทศต่างใบนี้ปุ่มทวีกาตุกสกัดหรือก็ ปุ่มเมียนประสิทธิเพียบขนมกาตุบสกัดมันเอาเมียนกาเทือดลำนาดาในจุนออนเตาโปรเวอเมริกันกันดาลดำรองเตาสหรัฐอเมริกคือเมียนนาดาเชียงปรำเปิลปอนเนฮายดำใบชั่วตะโรคประเทศเม็กซิกหนึ่งชลกัดเตาสหรัฐอเมริกในประเทศเยอร์กี้
อันตรายเกี่ยวกับเนื้อปลาปีการได้ประเทศอาหรับอิสซาฮุดิบานสำหรับเนื้อกระสัดชมูฮ์จามัลคอซีกีในขนมกงสีประเทศอาหรับอิสซาฮุดิบและทัดในขนมประเทศตุรกีอันตรายเกี่ยวกับเนื้อปลาคลังปีการสำหรับเนื้อกระสัดนี้ให้สมเอาประเทศอาหรับอิสซาฮุดิบหนึ่งประเทศตุรกีบังฮันกาปต โลกซีจินปิงประเทศเนเธอร์แลนด์ประเทศเชนบานสมปูดสเปียนสมมดมวยประวัย56กิโลเมตรเวงจังเกยขนมปิภพโลกต่อจวบที่กรงฮ่องกงไต่ประเทศเชนได้กูสเปียนนี้รวมเมียนพลอยรูขนมได้7.7กิโลเมตรพองได้ในขนมเรื่องกัมพูชา ดังในสหรัฐอเมริกาดังในเอรอปดังในญี่ปุ่นดังในเกาหลีประเทศเจ็ดขมายกลายสลบนอมคเนียถือปฏิกรรมประชังเพียบสลบฉบับในอาคระฮอนไซน์ได้เวียนจำนายลอยเจ็ดรอบเลียนดอลลาร์ลำใบดักกระนาประตูปีกัมพูชาแต่ถือรอบบีหรือปุ่นยุลบังไวน์ลามบังพอนมาเตจิตในอันตรายจิตในประเทศญี่ปุ่นในเอรอปในบรูเซลในตุรกีในสวีในสหรัฐอเมริกาหรือในองค์การสหประชาชาติฮาราทาปิบาลเวีย คือเจรตาไปบาลสอบฉบับเจงเมาปิชันแตในประเจี๊ยตขมายก็ปันตายคือเจรตาพอลอาวิจเมียนจราอันเตียงจะปนแตงเอรบเกดัมเรอเอากัมปเชียดาทอยกรอยมกโจกุนลองลัทธิประเจี๊ยตปไตยเว่งโปรอำนาจในขนมประเทศนิมวยนิมวยคือบานมอกปิชันแตในประเจี๊ยตปุ่มมันบานมอกปิกาสำลดกลุ่มเรียมปรากองตัวหรือโดยในกัมปเชียดาอาควาคนแสนเวลเลิกโกนใจเวียครบตุตีเอากันอำนาจ จะเมตเฮียนเมตตัวให้ครวญเวียการกับตรวจตราสถาพิบาลหายเวียบังเกิดกรมปรักษาปิครุกโยบอลบำพลายทวิกาเชียดสำรับลวงเจ็ดเมปะเนียนเนียและบานโจรวมในโครงการบอชนาวดรอบประมวลปะเอาเทวเชียเตสรอดมนตรีรัฐมนตรีสำรับปิครุกโยบอลใต้มกดอลทั้งไงนี้ เมียนแต่ดับปรำปะเตได้ยุลพร้อมตัวตูลมกเนียสมาลังเตสรัฐมนตรีรัฐมนตรีลำใบปิครุยบอลเฉมวยอาควะฮอนซานแต่คือจะการงี้อัดประยอยปิพัวสำคัญบำพอดคืออาควะเวกันอำนาจเวียกลอยเชียดแต่ติงขบาลเมกนาปะเนียนี้ให้เวมันดับยุบบอลในบุกกลเนียนี้กลายปิปะเวเตบาเวียนเมนกำหนดปัดประกอบแมนนุ เวียนังบาอ่อนเมียนสไลเพียบซาลาปอร์เมียนสไลเพียบประชังนโยบายสไลเพียบสหชีพสไลเพียบสมาคมละชิรูมจับปีเมียนระบบขมายกรอหอมทั้งไอ้ดับปรำเปิลเมซามไปปอมปรำปนรอยจัดสปรัมมกดอกปีปัจจุบันคือจิตกันละสะตวัดหมอกห้ยได้ทนะดักนวมขมายมันกรบชันแตะประชิดจิตขมาย ผมแม่นำใบบอมมาราประชิดจิตขมายดังกัมปเชเต้อุติฮอกล่าวปิสันสัตว์เชนในชนะไม่ปลอมปรำบริหกสปีเซียนุบัญชีเอาดังไซอีเซมันเอาตรวจปีนัดวัตเมียนขมาเยอะไม่หนึ่งเลือดใดขมายชนะไม่ปลอมปรำบริกายสบายเซียนุดังอนตะดำใบบริวาเมียนฮอนเซนสันซานรานรัต นองพนิทเวรัฐธรรมนุนยริเจนยมตีปีแรงวิ่งชนะไม่ป้อมประบุรายกายสับปรมเปิลฮอนแซนเวรัฐประหาดังรันนรัตน์ดำอำนาจบานแต่งสรงชนะไม่ป้อมประบุรายกายสับปรมใบปีปอนใบปีปอนประบุรายปีปอนระใบปีปอนระปรมใบเรียบบานเรียบจำกาบอชนอตบนลอมหายปุ่มได้บานกัดกูเอาประชิดจักรแม่ในกลายประเทศเมียนสถิตบอชนาว เชื่อสกอร์หรือดำนางเรียนุเต้ได้เจียตุงเวิร์ปตัวปีบ่มน้องนังกาอัมเปียวนี้ในกิจกรรมเปลี่ยนปารีมาภายในตัวล้าไม่ปลอมรำบนรายกายสมุยต้าไว้เจียดำนอสไลน์ในกัมพูชาสำหรับปฏิบัติการชกนังอันตรายเชิด
ti muối trời dốc chăn tẹp rồi chết chết cái mai chè thôm chè đạch hát ti pí đầm bay non phê co sang rót xẻ rây nị tệ rót ỏi ban ti bay co sang sạ tha ban nền nía ở miền phía ไอ้กะเรียกรังมอมเจติตกชัดเมียนยนตะกาคือบ่มราประเจจิตขมาเจมนุสจิตตีมวนดำไปประกอบสถิอ้อยประเจจิตขมาเชื่อเรือธนดักนอมขมาทำไมเอาดักนอมประเตมวยอนัตมาดองมวยอนัตมาดองดำไปบ่มรากรรมประเชี่ยบ่มราประเจจิตขมาสหกาเจมวยอันตรจิตกรุบสถิสไรเพียรนังลัทธิประเจจิตปไตยในประเจจิตขมาเจมนุสจิตรั้วกลมห้องในเน็ตดักน้องได้มันกูรบชันแตะประจีจิตขมายหนึ่งชันแตะอันตรายจิตคือเมียนอุติหอจะฉลาดมากให้โดยเจียชนะมาปอนประมวลในหกสปีกลายสถิสัญญาในจุดนั้นเสียนุเฮียนดังไซอิไซคือดำใบบ่มมาราพกับจัดยวนเช่นโฮจิมังมาสิตงจูเอ็นไลและได้น้อมคเนียก็ประชุมจุบจุ่มนมกับปูไปพบลูกในบันลงประเทศอินโดนีเซียสมบัติท้าคณะกรรมการเซอีเซตรวจเป็นนักการประชีนี้คือเมียนประเทศอินเดียโปแลนด์แคนาดาเจเนตดักน้อมนี่เจ็บพฤติการประช่างชันแต่อันตรายจิตเลือดลำบงระบาดเสียนุคราวปีเสียนุมันกัดกู้ปีเรื่องได้บารังหนึ่งโยนกัดใดกัมพูชีครามทั้งไงบุญมิถุนาไม่ปลอมประมุนรอยสายสับประมุนแดนปักปอลดอกโพนนับเพียบตักใดกัมพูชีเฟดเสียนุลางซอยดิษหนึ่งครองชนะไม่ปลอมประมุนรอยสายสับมวยมกดอสมัยปัจจุบันอาควาเวสัมรัชเอาไว้ไว้ตามแต่กบาลวาลเวียเพราะเฮิร์นเชียงสยานุเพราะเวียเจมอาดัดเมกามาผิบากมากระห้องมันกรบชันแต่หนึ่งประย้อยประเชียเชียดมาไล่คือดำใบแต่บำรามหัจตายุนหนึ่งจันอุติหอเวทเววิสาตนะกรรมกายประรัฐธรรมหนึ่งไม้ประมวลดองรุดหมกให้ให้เวกไก่ปลายเทือกฉบับเนียนนี้ดำใบบ่มรากรมเวียกรัวซาเวียดำใบเก็บสังกัดสำหรับเนี่ยประชังดูชนะบกกลโดยอาขวะฮอนซานเซียนุปอลปดตายแต่ประกาศทวีกาเปียทับปฏิยภิบกรรมปเชี่ยแต่พตุยตะวิงปุ่วเวียคือจะบกกลชกุดลบสเตมันกรบชันแต่ในประจิจิตไม้มันบ่มราประจิจิตไม้โดยจะอาขวะคือเจจนกระอาเพี้ยนเพี้ยนประกาศเปคลาซอทาเจขมายขมายทาเจซอโดยเจเสียนุประกาศถ้ามันโจปะปุ่นนาเตแต่กวดในเจมวยจันเจมวยยวนเจมวยปะกมนี้ปอลปอดประกาศบัดพรมประตูกรรมปเจดำใบกาปีอัฐปไตยเพียบกรรมปเจแต่ดำใบสำลับประจิเจขมายจัดบุญเดียนเนี่ยการปิดง่ายดับตุลาปีปอนดับปรมไว้ในประเทศญี่ปุ่นอาคาฮอนแซนประกาศในมกนิสัตขมาในประเทศญี่ปุ่นถ้ากดบรรทออกาเปียทัพตายเพียบกัมพูชีประช่างมาห้าอำนาจแต่อาคาฮอนแซนมีบ้านกับเรย์บำพลายรายซองบำนอลยวนซองบำนอลจันบำพลายลัทธิประชีตทัพตายดำใบมหัจตาโกซาเวียคือกรุบกรองประเทศกัมพูชีขนมอำเภอตุ๊กจะรัดปกเราลุยดัดกาครบแบบยางต่างอ้อให้ดูชนะให้บานเจวีช่วยอย่างน้ากันดับสับเพี้ยบานมารอยเพียร้อยคืออาสนะมารอยมาภัยพรำในขนมสับเพี้ยตามกาบอชนาทคลายคลายให้ปัจจุบันปัวอาลีเฮืออาตรอปองอาไม่อาเท้าบันโตกุกรกกุกริ่งความเตานิเยกาเปียมันบังหันกาเปิดสำหรับประชีจะขมายนึงอันตรายเจตคือดำใบกาเปียตรงเวอร์ระบ่ออาขวะหนสั้นปีปลัวอาลีเฮอาตรอปองอาไม่อาเท้านี่เว็บบานตัดตัวพอลจำนั่งครบแบบยั่งสำหรับครัวซาเวียโกนจาเวียหนึ่งปะปัวเวียหมดร้อยชนะไม่ปลอมประมวลระกายสบายฮอนแซนจังชนะแต่บานตัดตัวเงียเชียนในยุรันไรตีปีตัวเวลามปาจองเทอปกุมกัมพูชีกังกาตุลีมิกงได้เชียจุมเฮียนตีมวยสำหรับเทอรัฐประหาชนะไม่ปลอมประมวลระกายสับปรมเปิลกระไรปีโจรวมขนมรัฐพิบาคบาลปีขมิ้นปราศจากเพียบปุงริกอำเภอปกรลุยไพรไซกรุบแบบยางในสมัยนู้
อาไว้คือเมียนกบาลปีแต่งอ้อตัวเจียศาสนาตัวเจียวัดอารามตัวเจียตีสไลการัฐมนตรีคณะรัฐมนตรีละนี่ฮะจะบบป่าให้น้อมอ่อยเมียนกาประชาชีพเจียประพบในการิจเรียดาวในอำเภอปกอรุลุยทมลางทมลางเจริญเตยเจริญเตยกรุบตีปมโกรบนิเตรัตปลัว ตุลาการคือเจตุลาการดอลลาร์บัมราอาควะคอนเซนบัมราเนี่ยเมียนอำนาจบัมราเนี่ยเมียนกำเพลิงดังนั้นในการประเชียคือโดยสายจนประกาศอัตโนมัติปลดปลดหุ่นแสนเสียโนนี่ให้ได้น้อมเอาการประเชียตัวต้นมหันตรายกรบแบบอย่างปัดวัดการชุกโยธาปลดเชียเจ็ดขมายเตยแต่เฮียนประมาทผู้อาบัดเชียประกาศแต่งนี่ ขนมเปรี้ยวเวียนเวียนจีวัตรรุ่นหนึ่งปมแมนรงจำตัวยศแต่ทอสัจจะเพียบกาปัดเปรี้ยวเดียวสลับแต่ห้าวนุเต้ทำไมนี่อาควะเวียนน้อมคนเดียวกรุบเงียนนะคันสัจเชียนุกาปิดไงดับพรำตัวลาปีปอนดับพรำใบได้จะควบตีประมุยในกาสลับในสัจเชียนุโดยแกงเบ็ดดงกาปีทั้งไงดับพรำตัวลาปีปอนดับปี แต่นี่คือจิตกายวิกาสมบกไรเพราะอาควะขนมโคขบาลเวียเวียผมบานกรุบดัชเชียนุมาดองนาเต้ในขนมกาจวบประจุมขนมอันตรสเพียไอพียูกรมอาตรอปองอาควะฮอนแซนเวียบานเฮียนบัมเพลย์คลัมซาในสำได้ระบอลลูกใส่แกบริเยลกุยอวัสบารอนประเทศสเพียไอพียูท่าประเทศสเพียไอพียูนี่ความตรอฮอนแซนออบออซาโตจัมปูลัตพอลบอชนาทในกัมพูชีระโหดดอลเฟรชยูบานไซดำนังนี่เปียเป่งส้มจำเรียบท้าเรปเปอร์เตอร์สองสองแจ๊บบานดักชมูเฟรชยูนี่ท่าเจรุงจะผลัดปอดดำเมียนคลายคลาย ดังนั้นกรมอาควะเวียบานเทือนในโยบายบ่มพรอนบ่มล้อมมาเตชิตอันตรชิตเมียนเก่าอยู่เยอะครองชนะเมื่อปอนประมุ่นรายการสับปรับเปิลฮอนซานเทือนรัฐประหารลำใบกระดาบอำนาจมันเนี่ยไอ้หนังบำราญชนสายแต่ขบาลวัลระบอบเวียมันกรบชันแต่ประชิดจิตขมาสับไงในกรมประเสริฐนุประชิดจิตขมาเมียนจัดโตมโนคลั่งปีวัตเมียนนิกรมมาชนชั้นวัตเมียน กาวินิโยกเชียสันทาเกียเชียบอนระบายละในประเทศจันก็มันนี่ส้มรำลักทาอันตรเจ็ดหนึ่งองค์การสหประชาชาติเก็บบานผู้อาสนะกัมพูชีระบอบฮอนเซนมาดองมาให้กาปีอาควะฮอนเซนเวทเทอร์รับประหารชนะไม่ปลอมรำบนรายการสับปรับเปิลให้เวียนเมียนบอมนองมันออยรันนรัตโจรวมบอชนาวนี่เย่ปีเพียบกบเจ็ดระบอบอาควะฮอนเซน เว็บบังคอมสไลด์ใส่ฮามันนี้ขนมเรียนยมตีปีเอาไว้ประทับตราเลยสันทิสัญญาบำเพ็ญบรรทัดปีปอนปรามดอสปอลเพียบเอาสันทิสัญญาจ่าจ้ามวยปลอมประมวลรอยจัดสปรมบุญมวยปลอมประมวลรอยแปดสปีมวยปลอมประมวลรอยแปดสใบมวยปลอมประมวลรอยแปดสปรัมได้เก็บปลอมเพียงปารี มาภัยใบตุลาไม่ปลอมประมวลรายการสมุยบ้านดำเรือเอาลูกเจ้าคราวปีนี้ระบบอนิเตรอนปลัดกาในอาควะฮอนเซนคือเวกรบกระองกองตัวปลิ้นกบบาลแต่งอ้อเชื่อรวมอาควะปัจจุบันเวียดดาวแต่ป้าจึงแจ้งให้โดยใช้ประชิดจะมาไตรไตรประยัดอ้อยบ้านคลังคล้าเลือสมได้บัญชาติระบบอาควะ ได้เวียอาจในเย่ถ้าซ้อได้จัดกำหนดเวียเมียนปอกขมายให้ประเชิดจิตขมายเตรียมประยัดปีโปรติกรรมอากรอระบอบเวียเวียเมียนกลุ่มนัดจองจำแต่มวยกดคือเทวอย่างนาดำใบเวกันอำนาจบานยูอองไว้เจอมวยโกรซาเวียเจอมวยปะปัวเวียเจอมวยปะประเชิดจนบำรายยุนบำรายชน ดูชนะประเชิดจิตขมายเตรแต่ประยัดปีกาโคสนาเบาประตัวประเชิดจิตขมายอาจจังเบาอาควะอาควันได้จะปะสังกรเจ้ามาลองเตี้ยในเปิลอนาคตพรัวอันประเชิดเกี่ยวกับปงดักกาเก็บสังกัดหรืออาควะฮอนไซนิฮายบาประเชิดจิตขมายมันขยะระลึกเต้โนประเชิดจิตขมายหนึ่งจังเบาอาควะมาลองเตี้ยพรัว ฉันนำไปปอนรำบรรยายสับปรมใบปีปอนใบปีปอนรำใบปีปอนรับใบคือเจตงเวได้อาควะ
ធ្វើការបោះឆ្នោតជាសម្បកក្រៅបន្លំអន្តរជាតិហើយឆ្នាំ2013វាហ៊ានច្បាមយកជ័យជំនះពីបកសង្គ្រោះចៅថាវាឈ្នះ60%កៅអីទុកឲ្យបកសង្គ្រោះចៅ53%កៅអីតែទីបំផុតដោយវាខ្លាចចាញ់ការបោះឆ្នោតនៅឆ្នាំ2013មកប្រាំបួនកក្កដាវាក៏រំលាយបកសង្គ្រោះចៅចៅថាក្បត់ជាតិចាប់កែមសខាដាក់គុក រួចហើយបញ្ចេញកែមសខាមកនៅក្រៅឃុំដោយប្រើតែហ៊ានប៉ូលីសឲ្យយាមគ្រប់ច្រកលហកនៅក្នុងតំបន់ទីលំនៅនៃកែមសខាយើងរងចាំមើលថាតើអាខ្វាក់វានឹងបញ្ចេញយុទ្ធវិធីដេរិឆានបោកប្រាស់ប្រជាជាតិខ្មែរនិងអន្តរជាតិបែបណាទៀតព្រោះចិនយួនកុម្មុយនីសវានៅតែគ្រប់គ្រងថ្នាក់ដឹកនាំខ្មែរក្បត់ជាតិផ្ដាច់ការព្រោះយួននិងចិនវាពុំអាច អូសទាញយកឆន្ទៈរបស់ប្រជាជាតិខ្មែរឲ្យស្រឡាញ់ពលរដ្ឋបានទេដូច្នេះវាត្រូវតែទិញក្បាលថ្នាក់ដឹកនាំខ្មែរក្បត់ជាតិកុម្មុយនីសដោយអាខ្វាក់ហ៊ុនសែនក្រុមអាលីហើយត្រពងអាមីអាថងរបស់វានេះជាដាច់ខាតហេតុដូច្នេះហើយបានជាពេលខ្លះវាប្រកាសថាវាមិនត្រូវការអឺរ៉ុបទេពេលខ្លះវាសុំឲ្យអឺរ៉ុបកុំដាក់ទណ្ឌកម្មវាគឺរក្សាការអនុគ្រោះពន្ធ อีบีเอบรรทออละนังละนี่คือเจ้าวิเทียนการเบาประในอาควะคนไซน์ไว้จะดำนาสายกรีในอันตรายเจ็ดนังปฏิวัติการชุกเกตรยกประเชียมมัตเตในประเชียเจ็ดขมาเชียทมคืออนุญาตอ้อยประเชียเจ็ดขมาเมียนสถิตรัฐธรรมนูญดาวเสรีดามใบกรุบกรอง จุกเวสนาระบอกเกนึงจุกเวสนากัมพูชีคือเรือรัฐธรรมนูญทำไมโดยประเทศมาเต้รุ่ยหายน้องเพลียปงเริงสถาบันรัฐเนียนเนี้ยสำหรับเจจุนตุลกรุบกรองสังคมขมายเมียนยนตกาประเทศตะปไตให้เรือธนาดักน้อมโดยสไรตามยนตกาบอชนาวและใบสมรัฐปีเวสนาชีตเนียนเนี้ยโดยชนะกุกดาวในประเทศเจ็ดขมายคือน้องเพลียรมเลียหรือบอบอาควะฮอนแซนเจ้าเจงสัน รวมเลี้ยงรัฐธรรมนูญขมายได้อาควะไปกับจิงจำอ้อมกไฮไฮสถาบันประกาศปัจจุบันระบอบเวียกรุบกรองดาวบกกลึกโตรปองอาลีเฮอาไม่อาเท้ารบบเวียกรุบตี้ได้ถือไอ้ประเทศเจ็ดขมายหนึ่งเนี่ยประช่างหนึ่งอันตรายเจ็ดผมอาจตกจัดเลยยนตการเนียนเนี่ยแต่งนุบันไล่ตัวเจ้าอาควะเวียสัญญาตามบอบโบหมดไกลทา เวียนหนึ่งเทวตามรีตัวตัวตามสำนาในอันตรายเจ็ดหรือประเทศเจ็ดขมายนุ่นไรโดยใช้บาคัมปเชียปมอาจะกฤษสถาบันประเทศตะปไตยระบบนิติรัฐยุนตะกาบอชนาวโดยเสรีตามลมนวมหลักที่ประเทศตะปไตยเตนุกรมอาควะฮอนแซนกรมอาณานิคมยวนนั่งกรมจักรพรรดิสัตกัจจันนั่งบรรโตเทวเพียงเทว ก่อนกัมพูชีเพื่อเอาประเทศเจ็ดมาโคตรประหยัดแต่ตัวมหันตรายเจ็ดไร่ขาดก็ได้รุมเรียระบบรายการในอาควะคอนเซนคือดำไปก่อสร้างระบบนิติรัฐอัยการเริงม่วมตามการอนุวัตยนตกาในหลักที่ประเทศตะปไตยตามการบอชนาวคือบอประเทศมาเตะละระบบนิติรัฐเริงม่วมคือไตรชาวเลอไอเกเรตเพียบในสถาบันตุลาการ ในสถาบันสภีในสถาบันรัฐภิบาลปัจจุบันคือสถานเพียบใบบัญชีใบบาทอัจฉริยเชียงอาณิเตรัตพรุกรมประสาทมนุนโกโจโบตลากากรมปูลมันไอเกเรตเต้คือเมียนกลุ่มนัดเชียอาลีเฮอาโตรโปงอาไมอาเท่าเฮ้ยสำคัญคือเนรัตกาเตรเมียนเพียบ อาเพียกระแต่งกองตัวแต่งปลีแต่งนกโกบาลโดยในสหรัฐอเมริกาออสเตรเลียญี่ปุ่นนูเวลซีลองกันนาดาละปุ่งเริงไอกรีกัมพูชีอัยบันเริงม่วมคือกาเปียจีวิตประเทศกัมพูชีในขนมลำบอนอาซีเพียคเนคือสหกรมอาเซียนเตรเทวตามยนตกาในการบอชนาวยกชันแต่ประเทศเชียร์ทำไมจะทม สหกาชมวยอันตรายเชิดดำใบรมเลียระบบประดิษฐ์กาดาวซ้อนเตวิธีอาหังซาครองกาช่วยจรมเจริญระบบอันตรายเชิด
สหกาจมวยกรมประชาชิตอันตรากาได้ปฏิวัติการชุกบานสนาเจียยูมกไฮจังนี้ไฮได้เจียมูลฐานในลำนอสไลตามกิจพรมเปลียงปารีมาภัยใบตุลาไม่ปลอมรำบนรอยกายสมุย ได้ชนำนี้คือชนำปีปอนดับประบายคือเจ้าควบตีมาไพ่ประเพลในเกตปรมเปลียงในไฮคือดำใบเอาประเชิดเจ็ดขมายโยธาถนัดดักนองการประเชิดเพื่อการดำใบบอมมาราชันเตะระบอกเก้ปมแมนดำใบบอมรายยวนบอมรายชั้นบอมราประยาวตัวคลุนในกรมอาควะฮอนไซน์ครัวซากรมอาลีเฮากรมอาตรอปองกรมอาใบอาทองโดยปัจจุบันนี้ วิชัยให้บานเชียอันตรเจียดเมียนเอรบสหรัฐอเมริกาออสเตรเลียแคนาดาญี่ปุ่นละเกบานปรมเมียนอาควาฮอนไซน์เปิลสำหรับบานไว้ด้วยทางเรือนี้ให้เตปประเจียดเจ็ดขมาอาจอันวัดลัทธิประเจียดตะปไตบานบรรโตบรรโตมวยอันนัดเตมวยอันนัดปุ่มแมนไพ่ปลุยครบอันนัดเพื่อไว้ใจมองแต่ปีบอกโบมอดในอาควาฮอนไซน์ ประเทศตะปไตคือเจตุงเวอร์ได้ประเทศเจตขมาอาณาวัตตามยนตกาบอชนาวปุ่มแมนตามยนตกาบังคอมปรมิญตึงตะเจ็ดดอลดอลลาร์เอาประเทศเจตขมาเกรงครอในเปิดบอชนาวดูไล่เชียบิเซประเทศเจตขมาเตรย์ไตกูรบรอบถาสมนุนได้เกบานเชื่อเรื่องตามประเทศมัตเตเซเรย์เฮ้ยประเทศเจตขมาก็เตรย์ไตกูรบทอมมนุนในองค์การสหประเทศเจตหนึ่งกูรบสกัดได้สลายการเจตสกอนในสัตย์ที่มนุษย์ชนะมวยปลอมรำบุรีสายสับรำใบดำกอลตุกในประเทศบารังพองได้ลูกชนะจนพนักการและกัมพูชาเนียเนียโดยเจียเซีย
ก็ขลุ่นบำมาราจะวายนีจะอาณาในกุ้มจันยวนหายจีจวนประเชียดเชียดขมายนี่หายจีกาบำพลางกตยวในประเชียดเชียดขมายในประเทศกัมพูชาโดยเชียวัยวัยได้ปัวอาสำหรับไอปัวสำหรับกติบรรลุยปัวออกง่ายปัวอัดมดดมปัวอดดมเสนในกายเจ้ากายกระเปือหลังบรรษะตามเชิงเขาคลาจีจุนเปียจุนตุจริตดึกชนะบาประเชียดเชียดขมายมันคลาหาน สำหรับท่าชกโกรบปัวอาตรอปองอาขบเชียดอาลีเฮอาไม่อาเท้าเจ้ามาเสียดแต่งนิเตนุคือปัวอาสำหรับไอไออาจมาดมออกงัดได้บรรโตการกัดประเทศกัมพูชาขมายตรกลาห้านเห็นเจประมาทปัวอาได้ระชันเจ้ามาเสียดแต่งนี้ลอยปุ่มควอลกัดปีโยกบกกลนาติดมกจมนัวเจมุนเตแต่ตรกัดปีกากอสร้างโรบบนิเตรอกเจมุนสั้นกาเปียกัมพูชา กาเปียวัปปะทอกาเปียลัทธิประเชียตปไตยสำหรับประเชียตขมาเชียมนุษย์เชียตประชังนังกรมอาเดริชันพระดักนอมการประเชียสับไงดับไปก่อสร้างระบบกุรุปสัทธิสไรเพียบลัทธิประเชียตปไตยในมนุษย์เชียดดับไปรุมเลียระบบรายการในอาควะฮอนไซน์กันเจาะบอลเตจันยุนออยบ้านนังรุมเลียกลุ่มนัดสังคมอาลีเฮอาตรอปองอาไมอาเท่า ได้ปัจจุบันคือบัมบารากรัวซาเวียปะโปเวียมาฟยานังระบอบรายการระบอบเวียลูกชายเฟเดริกาโมเกอร์ดินีบานประกาศหาบาประเทศกัมพูชามันถอยคลายมกนงกุนลองลัทธิประเชียดเตปไตวิงเตนุอวัยวะได้สหเพียบเอรบกิบานสำรัดนังเตรอันวัด มวยดำหนักมาดองมวยดำหนักมาดองคือประมวยคายมาดองประมวยคายมาดองระโหดดอลตีบัญชบบัญชบแต่มาดองขนมระยะเป็นมวยชั้นน้ำก่อนละโดยฉะนั้นสำคัญคือประเชียดเชียดขมายได้ตรัสดับสมเพียบเฉมวยอันตรเชียดดับใบครมอาขวะอาสไลติงมงนังอันตรเชียดเปลี่ยนจันยวนบัญชบกาบอกปลาบัมพลายทนเทียนทอมเชียดในประเทศกัมพูชาโดยฉะนั้นเมียนตะกาเงือบเรือบัมระ คลาหานในประเทศเจ็ดขมายสหการเฉลิมอันตรเจ็ดเต้ได้อาจรมลุ่มระบอบรายการอาควะฮอนแซนหนึ่งได้อาณานิคมยุนชั้นปีประเทศกัมพูชาบานจมเรียบเรียบบองโอนจนรวมเจ็ดได้สนับประชุปปฏิบัติการชุกแต่งนองสรกแต่งไกรสรกโสมออกก่อน